బుక్ ఆఫ్ మత్తయి సువార్త 16వ అధ్యాయం 1వ వచనం. వెయిట్, రైట్. మత్తయి సువార్త 16వ అధ్యాయం 1వ వచనం చదువుదాం. చాలు. అప్పుడు పరిసయ్యులను సద్దూకయ్యులను వచ్చి ఆయనను శోధించుటకు. సో జాగ్రత్తగా వింటున్నారు అందరూ. సో దే ఆర్ సమ్ కైండ్ ఆఫ్ పీపుల్. సో కొంతమంది యేసుప్రభు యొక్క కాలంలో పరిసయ్యులు సద్దూకయ్యులు అనే వాళ్ళు ఉన్నారు. వీళ్ళు ఏం చేస్తారంటే నటించే వ్యక్తులు. సో వీళ్ళు ఎప్పుడు చూసినా బాగానే ఉంటారు, మంచితనంతో ఉంటారు. దే ఆర్ ద క్లీన్ పీపుల్, దే ఆర్ ద గుడ్ పీపుల్ ఇన్ ద సైట్ ఆఫ్ ద వరల్డ్. లోకం దృష్టిలో వాళ్ళు మంచి వాళ్ళే, కానీ దైవిక దృష్టిలో వాళ్ళు ఎలాంటి వాళ్ళో యేసుప్రభు వారు మనకి వివరంగా చెప్తారు. సో అక్కడ ఫస్ట్ వచనంలో పరిసయ్యులు సద్దూకయ్యులు వచ్చి ఆయనను శోధించుటకు. సో ఎవరిని? యేసుక్రీస్తు ప్రభును శోధించటానికి ఒక సూచన అడుగుతున్నారంట. అదేంటి? ఆకాశము నుండి ఒక సూచక క్రియను తమకు చూపమని ఆయనను అడగగా. సో అడుగుతున్నారంట, ఒక అద్భుతాన్ని చూపించండి యేసయ్య, ఒక సూచక క్రియ జరిగించండి యేసయ్య అని అడుగుతున్నారు. బట్ బాగానే ఉంది. ఇంటెన్షన్ ఏముంది? లోపడున్న మైండ్లో ఉన్న ఆలోచన ఏముంది వాళ్ళకి? అసలు ఎలా అడుగుతున్నారు? శోధించడానికి అడుగుతున్నారా? విశ్వాసంతో అడుగుతున్నారా? శోధించడానికి. చేయగలుగుతాడా? ఒకవేళ చేస్తే దాంట్లో ఏమన్నా తప్పు దొరికితే ఆ తప్పుని ఎత్తి పట్టొచ్చు అనే ఉద్దేశాన్ని బట్టి అక్కడున్న పరిసయ్యులు సద్దూకయ్యులు యేసుప్రభు వారిని శోధించడానికి అడుగుతున్నారంట. అది యేసుప్రభు వారు గ్రహించి ఏమంటున్నారు? 2వ వచనంలో, సాయంకాలమున మీరు ఆకాశము ఎర్రగా ఉన్నది గనుక వర్షము కురదనియు, ఉదయమున ఆకాశము ఎర్రగాను మబ్బుగాను ఉన్నది గనుక నేడు గాలివాన వచ్చిననియు చెప్పుదురు కదా. మీరు ఆకాశ వైఖరి వివేచింపనెరుగుదురు కానీ ఈ కాలముల సూచనలను వివేచింపలేరు. తర్వాత 4వ వచనంలో అంటున్నాడు, వ్యభిచారులైన చెడ్డతరము వారు. ఏమంటున్నాడు? వ్యభిచారులైన చెడ్డతరము వారు. అది మన లోకల్ లాంగ్వేజ్లో ట్రాన్స్లేట్ చేసుకుంటే వేరే అర్థం వస్తుంది. సో ప్రొఫెషనల్గా నీట్గా అక్కడ యేసుప్రభు వారు వాళ్ళని తిట్టడం జరిగింది. సో ఏమని? వ్యభిచారులైన చెడ్డతరము వారు సూచక క్రియ అడుగుచున్నారు. అయితే యోనాను కూర్చిన సూచక క్రియయే కానీ మరి ఏ సూచక క్రియ అయినను వారికి అనుగ్రహింపబడదని వారితో చెప్పి వారిని విడిచి వెళ్ళిపోయెను. సో యేసుక్రీస్తు ప్రభును శోధించడానికి అద్భుతాన్ని అడిగారు, సూచక క్రియను అడిగారు కనుక యేసుప్రభు ఏం చేస్తున్నాడు? మబ్బులున్నప్పుడు వర్షం వస్తుంది, లేకపోతే యోనా జీవితంలో ఏ అద్భుతం జరిగిందో, ఏ సూచక క్రియ జరిగిందో అదే మీకు సూచక క్రియ అని, అదే మీకు అద్భుతం అని యేసుప్రభు వారు వాళ్ళకి తెలియపరుస్తున్నారు. అంటే అక్కడ సూచక క్రియ చేశాడా? అద్భుతం చేశాడా? చేయలేదు. ఎందుకు చేయలేదు? ఆయనకి చేత కాకనా? ఆయనకు సామర్థ్యం లేకనా? బలం లేకనా? ఎందుకు చేయలేకపోయాడు? సో వాళ్ళు శోధించటం వల్ల, ఆ ఉద్దేశం వాళ్ళకు ఉండడం వల్ల యేసుప్రభు వారు అద్భుతాన్ని చేయలేకపోతున్నారు. కొన్ని ప్రిన్సిపల్స్ మీకు నేర్పిస్తాను ఈరోజు. ఆ ప్రిన్సిపల్స్ మీకు నేర్చుకుంటే విజ్డమ్గా మీరు ఎలా ముందుకెళ్ళాలో లోకంలో కానీ ఈవెన్ స్పిరిచువల్గా కానీ మీకు అర్థమవుతుందండి. రైట్. సో 5వ వచనంలో, ఆయన శిష్యులు అద్దరికి వచ్చి రొట్టెలు తెచ్చుటకు మరచిరి. అప్పుడు యేసు చూచుకొనుడి, పరిసయ్యులు సద్దూకయ్యులు అనువారి పులిసిన పిండిని గూర్చి జాగ్రత్త పడుడని వారితో చెప్పాను. తినడానికి ఏదో ఒకటి కావాలి కదా. అప్పుడు శిష్యులు ఏం చేశారు? తినడానికి రొట్టెలు అనేటివి మర్చిపోయారు ఆ స్థలంలోకి తీసుకురావడానికి. కానీ నేను ఫస్ట్ టైం ఆ బైబిల్లో వింటున్నా శిష్యులు తిండిని మర్చిపోయారని. దట్స్ ఎ బిగ్ మిరకిల్ అండ్ దట్స్ ద మిరకిల్, ఎ గ్రేట్ మిరకిల్ హ్యాపెన్ ఇన్ ద డిసైపుల్స్. నేను రొట్టెల గూర్చి మీతో చెప్పలేదని మీరు ఎందుకు గ్రహింపరు? పరిసయ్యులు సద్దూకయ్యులు అనువారి పులిసిన పిండిని గూర్చి జాగ్రత్త పడుడని చెప్పాను. దేని గురించి మాట్లాడాడు యేసుప్రభు వారు? ఒకరు వచ్చి శోధించారు, చూసావా, అద్భుతం చేయి చూద్దాము, సూచక్రియలు చేయి చూద్దాము అని శోధించడానికి అడిగాడు కదా. వాళ్ళ కోసము యేసుప్రభు వారు శిష్యులతో ఆ మాట చెప్పాడు. ఏ మాట? పులిసిన పిండిని గురించి చెప్పాడు. ఎవరి గురించి?
పరిసయ్యులు సద్దుకీయుల గురించి యేసుక్రీస్తు ప్రభువారు శిష్యులతో మాట్లాడారు. కానీ శిష్యులు తప్పుగా అర్థం చేసుకున్నారా, కరెక్ట్గా అర్థం చేసుకున్నారు? ఎలా అర్థం చేసుకున్నారు? తప్పుగా అర్థం చేసుకున్నారు. అర్థమవుతుందా? వాళ్ళని మళ్ళీ సెటిలైట్ చేశాడు. ఇక్కడ నేను చెప్పేదలుచుకుంటుంది ఏంటంటే లెవెల్స్ ఆఫ్ జీసస్, లెవెల్స్ ఆఫ్ ద స్పిరిట్, లెవెల్స్ ఆఫ్ ద మ్యాన్ ఆఫ్ గాడ్, లెవెల్స్ ఆఫ్ ఎ మ్యాన్. ఇక్కడ జీసస్ క్రైస్ట్ ఎవరితో ఎలా మాట్లాడాలో వాళ్ళ లెవెల్స్లోకి వెళ్ళి అక్కడ మాట్లాడుతున్నాడు. పరిసయ్యులు సద్దుకీయులు శోధించడానికి వచ్చినప్పుడు వాళ్ళ తగ్గట్టుగా అక్కడ వాక్యం చెప్పాడు. అవునా? తరువాత ఇద్దరు వ్యక్తులు యేసుక్రీస్తు ప్రభు దగ్గరకు వచ్చి, బోధకుడా నువ్వు ఎక్కడ కాపురం ఉంటావని అడిగినప్పుడు యేసు ప్రభు ఏమంటాడు? నక్కలకు బొరియలుండును, ఆ మనిషి కుమారుడికి తలవాల్చుకోవడానికి స్థలము లేదని అంటాడు. ఎందుకు? వాళ్ళు ఏ విషయం, ఏ ఇంటెన్షన్తో అడుగుతారు వాళ్ళు? ఈయన ఎక్కడికైతే వెళ్తున్నాడో ఈయన చుట్టూ లక్షల మంది ఉంటున్నారు కనుక ఈయన కాపుర స్థలం లేకపోతే నివాస స్థలం ఎక్కడుందో చూసి ఈయనని మనం ఫాలో అవుదాము, ఈయన ద్వారా ఏమైనా లబ్ధి వస్తుందేమో, ఏమొస్తుందని, ఏమైనా ప్రాఫిట్ వస్తుందేమో, ఈయన ద్వారా మనం ఏమైనా బ్లెస్ అవుతామేమో అనే ఉద్దేశాన్ని బట్టి అడిగారు. అదే యోహాను శిష్యులు ఇద్దరు యేసుక్రీస్తు ప్రభుని అడిగారు. జాన్ చాప్టర్ 1లో ఉంటుంది. అప్పుడు యేసు ప్రభు ఏమంటాడో తెలుసా? రండి బస చేద్దాము, నాకు కాపుర స్థలం ఉంది అని అక్కడ జాన్ 1లో ఉంటుందండి. అంటే ఎవరితో ఎలా మాట్లాడాలి, ఏ లెవెల్లో మాట్లాడాలి అనేది యేసు ప్రభు వారికి క్లారిటీగా తెలుసు. సో ఏ ఇంటెన్షన్తో ఎవరు ఎలా మాట్లాడుతున్నారో అది మనకు తెలియకపోతే మనం మోసపోతున్నట్టు. సో చాలామంది మీ దగ్గరకు వచ్చి ఆడతారు, అన్నా మీరు ప్రార్థన చేస్తే అద్భుతం జరుగుతుందంటగా, ప్రార్థన చేయండి అనగానే మనకు రోషం పుట్టి ఏం చేస్తాం? యేసు నామములో అద్భుతం జరుగును గాక. వాడు ఎందుకు అడిగాడు తెలియదు. నిన్ను శోధించడానికి అడిగాడా, లేకపోతే మనస్ఫూర్తిగా విశ్వాసంతో అడిగాడా మనకి తెలియదు. లేదు బ్రదర్, మనం అద్భుతం చేస్తే వాడు నమ్ముతాడు. యేసుప్రభు అలా చేశాడా? అసలు 100% యేసుప్రభు దాని విషయంలో కాంప్రమైజ్ అవ్వట్లేదండి. ఈరోజు దెర్ ఆర్ సమ్ పీపుల్ ఇన్ యువర్ అట్మాస్ఫియర్, నీ చుట్టూ పరిసరాల్లో ఉన్న ప్రజలు అలాగా ఉంటారంట. నిన్ను శోధించడానికి ఎన్నో విషయాలలో నీతో మాట్లాడతారు, కానీ ఆ మాటను నువ్వు గ్రహించాలంటండి. ఏ ఇంటెన్షన్స్తో మాట్లాడుతున్నారో, ఏ ఉద్దేశంతో వాళ్ళు మాట్లాడుతున్నారో అనేది గ్రహించిన వాడే నిజమైన స్పిరిచువల్ పర్సన్ అండి. ఆత్మ కలిగిన వాడు ప్రతిదీ గ్రహించగలుగుతాడంట. హల్లెలూయా, హల్లెలూయా. సో యేసుక్రీస్తు ప్రభు శిష్యుల దగ్గరికి వెళ్ళి యేసు ప్రభు లెవెల్లో మాట్లాడాడు. ఏమని? పులిసిన పిండిని గురించి యేసు ప్రభు వారు మాట్లాడాడు. వాళ్ళకి అర్థమైందా? అంటే ఏ లెవెల్లో మాట్లాడాడు యేసు ప్రభు? శిష్యుల దగ్గరికి వెళ్ళి శిష్యుల లెవెల్లో మాట్లాడా యేసు ప్రభు, లేకపోతే యేసు ప్రభు లెవెల్లోనే మాట్లాడా? యేసు ప్రభు యొక్క లెవెల్లోనే ఆయన మాట్లాడాడు. కానీ శిష్యులకు అర్థమైందా? అర్థం కాలేదు. అయినప్పటికీ శిష్యులు కాబట్టి దగ్గర తీసుకొని దాన్ని క్లారిటీగా వివరించాడంటండి. అదే శిష్యులు కాదు, బయట వాళ్ళు అనుకోండి ఎలా మాట్లాడతాడు? వాళ్ళ లెవెల్స్లోనే మాట్లాడు. ఒక ఎగ్జాంపుల్ చెప్తా. యోహాన్ అంట యేసుప్రభు యొక్క ఛాతిపై ఒడిలో పడబెట్టుకొని బోధించాడంట. నేను చెప్పింది అర్థమైందా? యేసుక్రీస్తు ప్రభు ఆయన ఒడిలో ఎవరిని? ఆయన ఛాతి దగ్గర పడబెట్టుకొని యోహాన్తో మాట్లాడాడంట. అంటే డిసైబుల్స్ని ఏ పొజిషన్లోకి తీసుకొచ్చాడు? శిష్యులను ఆయన దగ్గరికి తీసుకొచ్చాడు. అరే పరిసయ్యులను సద్దుకీయులను గెర్ర దాటనియలే, ఆయన సన్నిధి లోపలికి రానియలేదండి. హల్లెలూయా, హల్లెలూయా. అర్థమవుతుందా? సో దేవుని దగ్గరికి రావాలంటే, దేవునిలో నువ్వు స్థిరంగా ఉండాలంటే బికమ్ సమ్వన్. యేసు ప్రభును నేను నత్తుకోవాలా, యేసు ప్రభును హక్ చేసుకోవాలా, లేకపోతే యేసుక్రీస్తు ప్రభుకు దగ్గరగా ఉండాలి అనుకుంటే బికమ్ ఏ డిసైబుల్. శిష్యుడిగా మార్చబడాలంటే దంచి ఇస్తాడు దేవుడు. ఏం చేస్తాడు? బాగా దంచి, చెప్తాను కదా, అరచేతిలో దేవుడు ఏం చేస్తాడు? ఐజాయాలో ఆయన అరచేతిలో మనల్ని చెక్కుకొని ఉన్నాడు. ఎందుకు? ఆదరించడానిక. ఇలా చేస్తే వచ్చేదే అభిషేకం. ఇంకో కుడి చేతి దేవునికి ఉంది తెలుసా? ఆయన ఎడమ చేతిలో నిన్ను చెక్కుకుంటే ఆయన కుడి చేతి ఉంది. ఆ కుడి చేతి ఎడమ చేతితో రబ్ చేసినప్పుడు వచ్చేది అభిషేకం. అందుకని నిన్ను చెక్కుకొని ఉన్నాడు, ఆదరించడానికి కాదు. ఆదరించే జనరేషన్ పోయింది.
ఒకవేళ ఇంకా ఆదరణ పొందుకునే స్థానంలో నేను ఉన్నట్లయితే, నువ్వు ఉంటే కనుక నువ్వు పై జనరేషన్లోనే నువ్వు ఉన్నట్టు. స్పిరిచువల్గా నేను మాట్లాడుతున్నాను. హల్లెలూయా. ఆదరణ పొందుకునే వారమా, ఆదరణ ఇచ్చేవారమా? ప్రేమను స్టిల్ ఇంకా పొందుకునే వారమేనా, ప్రేమను ఇచ్చేవారమా? పొందుకునే వారమా? ఇంకా పొందుకునే వారంగానే ఉన్నట్లయితే మనం ఇయ్యలేకపోతామండి. ప్రేమను పంచిపెట్టలేకపోతామంట. హల్లెలూయా, హల్లెలూయా. సో ఏ వ్యక్తిని ఎలా చూడాలో వాళ్ళ విశ్వాస పరిమాణము చొప్పున వాళ్ళని చూడాలంట. ఫర్ అన్ ఎగ్జాంపుల్, రోమన్స్కి వెళ్ళండి. ఇప్పుడు 14వ అధ్యాయం 1వ వచనం. రోమీలు రాసిన పత్రిక 14వ అధ్యాయం 1వ వచనం. ఒకడు సమస్తమును తినవచ్చునని నమ్ముచున్నాడు, మరి ఒకడు బలహీనుడై ఉండి కూరగాయలను తినుచున్నాడు. చాలు, తిప్పిన కాడికి చాలు, ఆపండి. సో 2వ వచనంలో అంటున్నాడు కదా, ఒకడు సమస్తము తినవచ్చునని నమ్ముచున్నాడంట. సమస్తము తినవచ్చు అంటే సమస్తంలో ఏముంది చెప్పాలా? పిగ్, పార్క్, ఓకే, మీకు ఏమేమైతే ఇష్టమైనవి ఉన్నాయో, ఉడుము, దే ఆర్ డిఫరెంట్ కైండ్ ఆఫ్ అనిమల్స్ అండ్ మీట్, ఓకే, ఫిష్, ఎవ్రీథింగ్. సో అలాంటి వాడు ఏమని నమ్ముతాడంట? ఒకడు సమస్తము తినవచ్చునని నమ్ముచున్నాడంట. ఇంకొకడు బలహీనుడై ఉండి కూరగాయలనే తినుచున్నాడంట. కూరగాయలను తినుచున్న వాడిని మనము పనికిరానోడు అనొద్దు. హల్లెలూయా. ఎందుకు? వాక్యమే సెలవిస్తుంది వాడు సమస్తాన్ని తినలేకపోతున్నాడు, ఓన్లీ వెజిటేబుల్స్ని మాత్రమే తినగలుగుతున్నాడు. మనం ఏం చేస్తాం? మన దగ్గరికి వెళ్ళి మటన్, చికెన్ పెట్టేసి నువ్వు తినాలి, ఖచ్చితంగా తినాలి, ఇప్పుడు తినకపోతే కరెక్ట్ కాదు అది అన్నావు అనుకో, వాడు తింటాడు. ఎలా? విశ్వాసంతోనా? అవిశ్వాసంతో తింటాడు. తర్వాత వాంతులు, విరోచనాలు అవుతాయి, మళ్ళీ ప్రార్థనలు చేయాలా, మళ్ళీ మెడిసిన్, ట్రీట్మెంట్, సమస్తం అన్నీ చేస్తూ ఉండాలి. దానికి కారణం ఎవరు? మనమే. అందుకే 3వ వచనంలో అంటాడు కదా, తినువాడు తినని వాడిని తృణీకరింపకూడదు, తిననివాడు తినువానికి తీర్పు తీర్చకూడదు, ఏలయనగా దేవుడు అతనిని చేర్చుకున్నాడు. అంటే బలహీనుని కూడా దేవుడు ఏం చేశాడు? చేర్చుకున్నాడు. ఒకడు ఎక్కువగా మాట్లాడతాడు, ఒకడు మాట్లాడింది వింటాడు. ఇక్కడ ఒకడు బలవంతుడు కాదు, ఒకడు బలహీనుడు కాడు. వానికి విశ్వాస పరిమాణము చొప్పున దేవుడు వాళ్ళలో కార్యసిద్ధి జరిగిస్తూ ఉన్నాడంట. హల్లెలూయా, హల్లెలూయా. వాక్యం అర్థమవుతుందా? మీరు బేసికల్గా ఫౌండేషన్లో గట్టిగా ఉంటే ఐ కెన్ గో డీప్ వెరీ వెల్. ఇంకా లోతుగా వెళ్ళడానికి నాకు పరిశుద్ధాత్ముడు హెల్ప్ చేస్తాడండి. హల్లెలూయా, హల్లెలూయా. అండ్ 4th verse, పరుని సేవకునికి తీర్పు తీర్చుటకు నీవెవడవు, అతడు నిలిచి ఉండుటైనను పడి ఉండుటైనను అతని సొంత యజమానుని పనియే. సో మనం ఏం చేస్తాం? ఆయన అలా చేస్తున్నాడు, ఈయన ఇలా చేస్తున్నాడు అనడం వల్ల తీర్పు తీర్చకుడి, అతని విషయంలో సమస్తం జరిగించువాడు యజమానుడే. అతని యజమానుడు ఎవరు? యేసుక్రీస్తు ప్రభు. హల్లెలూయా. సో దీనిని బట్టి మనం నేర్చుకోవాల్సింది ఏంటంటే, ఏ ఒక వ్యక్తి ఏ లెవెల్లో ఉన్నాడో వాళ్ళని పసిగట్టడమే జ్ఞానము. అర్థమవుతుందా? ఏ లెవెల్లో ఏ వ్యక్తి ఉన్నాడో వాళ్ళని పసిగట్టడమే జ్ఞానము. ఫర్ అన్ ఎగ్జాంపుల్, కొంతమంది బలహీనులుగా ఉంటారంట, కూరగాయలను మాత్రమే తింటారంట. కొంతమంది వెళ్ళని చోటకు వెళ్తూ ఉంటారు అవిశ్వాసంతోనే. వాళ్ళకు విశ్వాసం ఉందని ఫీల్ అయ్యి అవిశ్వాసంతో వెళ్తారంట. నేను మళ్ళీ చెప్తున్నాను, విశ్వాసము ఉంది అని ఫీల్ అయ్యి ఎలా వెళ్తారు? అవిశ్వాసంతో వెళ్తారంట. ఆ స్థలానికి వెళ్తే నాకేం కాదు అని వెళ్తాడు, కానీ లోపల భయం, అదే అవిశ్వాసం. లాస్ట్కి ఏమవుతుంది? ఏదో ఒక స్పిరిట్ అటాక్ అవుతుంది, తర్వాత వాడు బాధించబడతాడు. హల్లెలూయా, హల్లెలూయా. బీ ఫెయిత్ఫుల్ ఇన్ ద స్పిరిట్. దేవుని అందు విశ్వాసం ఉంచేవారు దేవుని మహిమను చూస్తారండి. హల్లెలూయా. అండ్ ఆల్సో వీ కెన్ సీ ఇన్ ద స్పిరిట్. సో ఇంతవరకు అందరికీ అర్థమైందా? ఏ లెవెల్లో ఉన్న వాళ్ళతో ఆ లెవెల్లోకి వచ్చి మీరు మాట్లాడాలి. కొంతమంది ర్యాష్గా మాట్లాడతారు. 12 మంది శిష్యులలో ర్యాష్గా మాట్లాడేది ఎవరండి చెప్పాలా? పేతురు మాట్లాడతాడా లేదా? సరే, మాటలు పక్కన పెట్టండి. యేసుప్రభును పట్టుకోవడానికి వస్తే చెవు నరికేస్తాడండి పేతురు, గుర్తుపెట్టుకోండి. ఏం నరికేస్తాడు? పొడవడు కడుపులో, లేకపోతే ఏమో కూర్చోడు, ఏం చేస్తాడు? చెవును నరికేస్తాడు. అంటే ఎంత కోపం ఉంటే ఆ కోపంలో అలా చేశాడు అర్థం చేసుకో. అర్థమవుతుందా?
అందరికి అర్థమవుతుందా? అంటే 12 మంది శిష్యులలో ఒకడు దీన మనస్సుడై ఉన్నాడు, ఒకడు నటించేటోడు ఉన్నాడు, ఒకడు కోపిష్ఠుడై ఉన్నాడు, ఒకడు ర్యాష్ బిహేవియర్ కలిగిన వ్యక్తి అయి ఉన్నాడు, ఒకడు వినువాడై ఉన్నాడు, ఒకడు దేవుని ప్రేమించేవాడై ఉన్నాడు. రకరకాల మనుషులు ఉన్నారండి. దోస్ ఆర్ ద కలర్ఫుల్ పీపుల్, దోస్ ఆర్ మిక్చర్. అండ్ వెన్ వి సే దట్ ఇట్ ఈస్ ద చర్చ్ ఆఫ్ గాడ్. సో దేవుని సంఘం అంటేనే ఇట్స్ అ కలర్ఫుల్ పీపుల్. హల్లెలూయా, హల్లెలూయా. ఓపిక కలిగిన వ్యక్తులు ఉంటారు, తొందరపడిన వ్యక్తులు ఉంటారు. ఓపిక కలిగిన వ్యక్తి నాకు అవసరం ఇప్పుడైతే నేను ఆ వ్యక్తిని తీసుకొని వెళ్తా. తొందరగా అవసరం నాకుంటే తొందరపడే వ్యక్తిని తీసుకొని వెళ్తా. ఇద్దరు నాకు కావాలా? అర్థమవుతుందా? ఇద్దరు నాకు కావాలి. ఇద్దరు నా దగ్గరనే దేవుడు ఉంచుతాడు. నేనేం చేస్తాను? తొందరపడకని చెప్తాను. ఓపిక అంత స్లో ఉండొద్దని చెప్తాను. దేవుడు క్యారెక్టర్స్ వాళ్ళలో పెట్టినప్పుడు తీర్పు తీర్చడానికి నువ్వు నేను ఎవరండి? నీకు కరెక్ట్గా వాడుకోవడం వస్తే ఇట్స్ గ్లోరీ టు జీసస్. నీకు కరెక్ట్గా వాడుకోవడం తెలియకపోతే, పక్క వాళ్ళలో ఉన్న క్యారెక్టర్ మనం సరిగ్గా వాడుకునే తెలియకపోతే మన జ్ఞానంలో లేనట్టే అండి. సో టుడే లెట్ ద స్పిరిట్ ఆఫ్ గాడ్ గైడ్ యూ టు అండర్స్టాండ్ ద థింగ్స్ ఆఫ్ ద స్పిరిట్ ఇన్ జీసస్ మైటీ నేమ్. ప్రతి ఒక్కరిలో ఉన్న సకల విధములైన క్యారెక్టర్స్ ఏవేవైతే ఉన్నాయో మీరు దాన్ని దేవుని మహిమకు యూజ్ చేసుకునేలా ఆయన కృప మీ మీద నిలుచునుగాక. ఆమేన్. ఇన్ జీసస్ క్రైస్ట్ మైటీ నేమ్. హల్లెలూయా, హల్లెలూయా. ఒక దగ్గర యేసు ప్రభును తొందరపడి చూసి ఏమంటారు? భూతము అని అంటారు. ఎందుకు భూతం అనాల్సి వచ్చింది యేసు ప్రభును పట్టుకొని? తొందరపడి. హల్లెలూయా. సమరయుడు ఒక ఎగ్జాంపుల్ చెప్తాడు యేసు ప్రభు. ఆ రోడ్డు మీద పడిన వ్యక్తిని చూసి ఓపికగా హాస్పిటల్ తీసుకొని వెళ్తాడా? తొందరగా తీసుకొని వెళ్తాడా? అక్కడ తొందరపాటు అవసరమా లేదా? లేదు సార్, నేను స్లో ప్రతి విషయంలో. నీకున్న క్యారెక్టర్స్ని సద్వినియోగం దేవుని మహిమ కోసం చేస్తే అంత సమాధానమే అండి. యూజ్ యువర్ క్యారెక్టర్స్ ఇన్ ఎ వైస్ వే సో దట్ ద గాడ్ షల్ బి గ్లోరిఫైడ్. దేవునికి మహిమ రావాలంటే నీకున్న క్యారెక్టర్స్ని నువ్వు దాన్ని క్వైన్ చేసుకోకండి. నేను పనికిరాను, నేను ఇంత స్లోనా, మరి ఇంత తొందరనా? నాకు ఏది ఎలా వాడాలో అది వాక్యము ద్వారా నేర్చుకోండి. ఏ సమయంలో ఎలా ఆ క్యారెక్టర్స్ని ఉపయోగించుకోవాలో వాక్యం ద్వారా తెలుసుకున్నప్పుడే ఆ క్యారెక్టర్స్ని ఉపయోగిస్తారండి. హల్లెలూయా, హల్లెలూయా. కొంతమంది ఉంటారండి, లిజన్ ద ప్రొఫెటికల్ థింగ్స్. కొంతమంది మన దగ్గరికి వస్తారు, దైవజనుల దగ్గరికి వస్తారు. వాళ్ళు ఒక గంట సేపు నాన్ స్టాప్ మాట్లాడతారు. దే షల్ బి సాటిస్ఫైడ్. అంటే దే ఆర్ ద పీపుల్ లైక్. అంటే కొంతమంది మనలో కూడా చాలామంది ఎలా ఉంటారంటే, నేను గంట సేపు దేవునికి ప్రార్థన చేశాను అనేటట్టు ఉంటాం. గంట సేపు ప్రార్థన చేసి సంతోషంగా బయటకు వెళ్తాం. ఈరోజు నేను 1 hour ప్రార్థన చేశాను అనే హ్యాపీనెస్తో. యు ఆర్ సాటిస్ఫైడ్ ఆఫ్ వాట్ యు ప్రేడ్, బట్ యు ఆర్ నాట్ సాటిస్ఫైడ్ ఆఫ్ వాట్ యు లిజన్ ఫ్రమ్ గాడ్. దేవుడి నుంచి నువ్వు ఏమైతే వింటున్నావో అసలు వినట్లేదు ఫస్ట్ ఆఫ్ ఆల్. సో దేవుడి నుంచి వినాలనే కోరిక మనకు లేదు, బట్ నేను దేవునితో అన్నీ చెప్పుకున్నాననే ఆశ మనకు ఉంది, సాటిస్ఫాక్షన్ అక్కడ ఉంది. సో ఏం చేస్తున్నాం? ప్రార్థన గదిలోనికి వచ్చి 1 hour ప్రార్థన చేస్తాం. బయటకు వస్తున్నప్పుడు ఎలా వస్తాం? గల్లె ఎగరేసుకుంటూ వచ్చేస్తాం. ఎవరైనా మనం తిట్టారనుకో, నువ్వు ప్రార్థన చేసుకోపో అని ఎంత డైరెక్ట్గా అంటామో తెలుసా? ఎవరైనా ఏమైనా అసూయపడ్డారనుకో, ఫస్ట్ ప్రార్థన చేసుకున్నావా? ఎందుకు? మనం ఏం చేసుకున్నాం? అది ఎంతసేపు? 1 hour. అంటే సాటిస్ఫాక్షన్ దేంట్లో ఉంది? నేను ఎక్కువగా దేవునితో మాట్లాడినాను అనే దాంట్లో సాటిస్ఫాక్షన్ ఉంది, కానీ నేను ఎక్కువ దేవుని స్వరం వింటున్నాననే సాటిస్ఫాక్షన్ ఉందా లేదా? అది లేకపోతే యువర్ స్పిరిచువల్ లైఫ్ ఈజ్ ఆల్రెడీ డిసార్డర్డ్. నువ్వు ఆల్రెడీ డౌన్లో ఉన్నట్టే అండి. ఈరోజు ఆ గ్రేస్ మీకు రావాలని ప్రార్థిస్తున్నాను. ఏ గ్రేస్ అంటే, మీ సాటిస్ఫాక్షన్ అనేది మీరు దేవునితో మాట్లాడే దాంట్లో కాదు, దేవుని స్వరం వినే దాంట్లో మీరు సాటిస్ఫాక్షన్ ఉండాలి. ఇన్ ద నేమ్ ఆఫ్ జీసస్ ఐ రిలీజ్ దట్ గ్రేస్ అపాన్ యూ. హల్లెలూయా, హల్లెలూయా. Don't be satisfied of what you pray, but be satisfied of what you listen from the Almighty God. Hallelujah. అందుకే ప్రాఫిట్స్ ఎప్పుడు కూడా ప్రార్థన చేసినప్పుడు సాటిస్ఫాక్షన్ ఉండరు. వాళ్ళు ఎప్పుడు ఉంటారు సాటిస్ఫాక్షన్? దేవుని స్వరం విన్నప్పుడు సాటిస్ఫాక్షన్ ఉంటారు, బికాస్ దాట్స్ దేర్ వర్క్. ఈరోజు విశ్వాసులుగా దేవుని దగ్గర ఏం నేర్చుకుంటున్నాం, ఒక ప్రాఫిట్ దగ్గర ఏం నేర్చుకుంటున్నాం అనే దాంట్లోనే సాటిస్ఫాక్షన్ ఉండండి. నువ్వు ప్రాఫిట్కి ఏం చెప్పినావు అనే దాంట్లో సాటిస్ఫాక్షన్ ఉండకండి. నువ్వు దేవునికి ఏం చెప్పావో సాటిస్ఫాక్షన్ దాంట్లో ఉండకండి. హల్లెలూయా. అర్థమవుతుందా వాక్యం? సో మనందరం కూడా దేవునికి టకా రిక్వెస్ట్ పంపిస్తూ ఉంటాం, చాటింగ్లో మెసేజ్లో చేసినట్టు.
టక పంపించేసి చాలా హ్యాపీగా ఉంటాం. వీఆర్ ఫీలింగ్ ఇన్ ద స్పిరిట్. మనకు ఒక చల్లని ఫీలింగ్ ఉంటుంది లోపల. ఎంతసేపు ప్రార్థన చేస్తే 1 అవర్ ప్రార్థన చేస్తే. ఎందుకో తెలుసా, నీ మైండ్ సెట్ అలా నువ్వు డిజైన్ చేసి పెట్టుకున్నావండి. ఎలా డిజైన్ చేసి పెట్టుకున్నావు? నేను 1 అవర్ ప్రార్థన చేస్తే నా స్పిరిచువల్ లైఫ్ ఎక్కువైపోతుంది. నేను 2 అవర్స్ ప్రార్థన చేస్తే నేను స్పిరిచువల్గా బలం కలిగిన ఉంటాను అని నువ్వు మైండ్ సెట్ ఫిక్స్ చేసుకున్నావు. కాబట్టి అలానే జీవిస్తున్నావండి. ఈరోజు నీ మైండ్ ఎలా ఫిక్స్ చేసుకోవాలి? నేను దేవుని స్వరాన్ని వింటాను. ఆ మైండ్ ఫిక్స్ చేసుకుంటారా? ఈరోజు చేసుకుంటారా? హల్లెలూయా. నాకు అలా అస్సలు అనిపిస్తలేదు. నేను అలా అనిపిస్తుంది అనలేదు, అస్సలు అలా అనిపిస్తలేదు అన్న. మళ్ళీ చెప్తున్నాను, అస్సలు అలా అనిపిస్తలేదు. ఇంకా స్టిల్ మీరు అలానే ఉన్నారంటే అసలుకి ఇంకేమన్నా నానార్థాలు పర్యాపదార్థాలు దొరికితే నాకు చెప్పాలనిపిస్తుంది. హల్లెలూయా. సో నీ మైండ్ సెట్ ఎలా ఫిక్స్ చేసుకుంటాం, ఎలా ఫిక్స్ చేసుకోవాలని దేవుడు చెప్తున్నాడు. వాయిస్ ఆఫ్ గాడ్ని వినేవారిగా మనం సాటిస్ఫాక్షన్ అయి ఉండాలి. నేను 2 అవర్స్ ప్రార్థన చేశాను. కొంతమంది స్త్రీలు చెప్తారు, కొంతమంది పురుషులు లైక్ 4 అవర్స్ నేను ప్రతిరోజు ప్రార్థన చేస్తానని అంట. దేవుడు ఏం మాట్లాడానంటే సైలెంట్ ఉంటారు. ఏం మాట్లాడిన దేవుడు అంటే దే షల్ బి సైలెంట్. ఏం మాట్లాడిన దేవుడు అంటే వాక్యం చెప్తారండి. నేను ఆల్రెడీ చెప్పినాను, ఇట్ ఈజ్ ఏ స్పోకెన్ వర్డ్ ఆఫ్ గాడ్. స్పీకింగ్ వర్డ్ ఆఫ్ గాడ్ ఈజ్ డిఫరెంట్. దేవుడు మాట్లాడుతున్న ప్రతి ఒక్క వర్డ్ ఈజ్ నాట్ రిటన్. దేవుడు మాట్లాడిన విషయాలు వ్రాయబడి ఉన్నాయి. ప్రస్తుతం దేవుడు మాట్లాడుతున్న విషయాలు వ్రాయబడి లేదు. ఐ యు అండర్స్టాండింగ్ దట్? హల్లెలూయా. ఫర్ అన్ ఎగ్జాంపుల్, కోకోకోలా కంపెనీ పెట్టేటోనికి దేవుడు చెప్పాడు అనుకోండి, ఈ కంపెనీ పెట్టు, ఈ కూల్ డ్రింక్స్ సంబంధించిన కంపెనీ పెట్టు అని చెప్పాడు. అది బైబిల్ ఉందా? చెప్పాలా? ఈజ్ ఎ సక్సెస్ఫుల్ బిజినెస్ పర్సన్. ఆయన క్రిస్టియన్, ఆయన సక్సెస్ఫుల్ బిజినెస్ పర్సన్, ఈజ్ ఎ స్పిరిచువల్ పర్సన్. సో దేవుడి నుంచి ఆ వాయిస్ పొందుకుండేమో, ఐ డోంట్ నో. ఆయన సక్సెస్ఫుల్ పర్సన్గా ఉన్నాడంటే ఆ వాయిస్ వాక్యంలో రాయబడిన వాయిస్ విన్నాడా, మాట్లాడుతున్న స్వరాన్ని విన్నాడా? స్పీకబుల్ వాయిస్ ఈజ్ డిఫరెంట్ ఫ్రమ్ స్పోకెన్ వర్డ్. ఈరోజు మనం ఎంతగా వాక్యం చదువుతున్నాం, ఎంతగా దేవునితో మాట్లాడుతున్నాం, దాంట్లో తృప్తి పడకండి. దేవుడు నాతో ఎంత మాట్లాడుతున్నాడు. హల్లెలూయా, హల్లెలూయా. ఇఫ్ యూ హ్యావ్ ఎ డిజైర్ విత్ పెయిన్, ఐ కెన్ ఓపెన్ యువర్ ఇయర్స్ టు లిసన్ ద వాయిస్ ఆఫ్ గాడ్ అని. నిజంగా మీ ఆశకి నొప్పి కలిగి ఉంటే దేవుని నుంచి వచ్చే అభిషేకము ద్వారా మీ చెవులను నేను తెరుస్తా. అర్థమవుతుందా? మీ ఆశకు ఏం యాడ్ అవ్వాలా? ఏం యాడ్ అవ్వాలా? ఫస్ట్ ఆశపడుతున్నారా? ఏ ఆశ? నేను చాలాసేపు ప్రార్థన చేయాలని ఉంది సార్ నాకు. ఆ ఆశనా? థ్యాంక్ యూ, అలా నన్ను ఉన్నందుకు సంతోషిస్తున్నాను కనీసం. సో అది వద్దు. ఐ వాంట్ టు హియర్ ద వాయిస్ ఆఫ్ ద హోలీ స్పిరిట్. ఆయన స్వరం నేను వినాలని ఆశపడుతున్నారా? అది జరగదు. అప్పుడు ఆశ ఏమైతుందో తెలుసా? నొప్పిలోకి వెళ్తాదంట. అప్పుడు వృక్షంగా తయారవుతుందంట. సో దట్ యు లిసన్ ద వాయిస్ ఆఫ్ గాడ్. ఆ టైంలో దేవుని స్వరాన్ని మీరు వింటారంటండి. హల్లెలూయా, హల్లెలూయా. ఆర్ యు పీపుల్ ఇన్ దిస్ ప్లేస్? ఎక్కడనే ఉన్నారా? ఇక్కడ లేని వాళ్ళు చప్పట్లు కొట్టండి ఒకసారి. చప్పట్లు కొట్టండి. ఇక్కడ లేని వాళ్ళు చప్పట్లు కొట్టండి గట్టిగా. యా, థ్యాంక్ యూ జీసస్. హల్లెలూయా. ఒక మైండ్ సెట్ నుంచి ఇంకో మైండ్ సెట్కి వెళ్ళడమే ఇట్స్ ఎ రిపెంటెన్స్. అంటే ప్రతి దినము క్రైస్తవుడు రిపెంటెన్స్ అవుతూనే ఉండాలంటండి. ఒక యజమానుడు ఒకడికి 5 తలాంతులు ఇస్తాడు, ఒకడికి 3 తలాంతులు ఇస్తాడు, ఒకరికి 1 తలాంతు ఇస్తాడు. ఆ ముగ్గురు మీ ఇక్కడ ఉన్నారనుకోండి, ఏమంటారో తెలుసా? ప్రాఫిట్ నాకు 1 ఇచ్చాడు, ఆయనకి ఏం 5 ఇచ్చాడు. వీళ్ళిద్దరు కొట్లాడుకుంటారు. వాస్తవానికి ఎలా ఉండాలి మైండ్ సెట్? ప్రాఫిట్ లాగా ఇచ్చేలాగానే ఉండాలనే మైండ్ సెట్ ఉండాలి. కానీ ఏం చేస్తారు? మన ఇద్దరు పోరాడతారు. దేనికోసం? ఆయనకేం 1 ఇచ్చి నాకేం 1 ఇచ్చాడు, ఆయనకేం 5 ఇచ్చాడా? దీంట్లోనే ఘర్షణ. అంటే మన మైండ్ సెట్ ఎక్కడికి వస్తుందండి? ఏ లో లెవెల్ ఆఫ్ మైండ్ సెట్ మనకుంది? యజమానుడు లాగా నేను అవ్వాలా, నేను ఇచ్చే వ్యక్తిగా అవ్వాలా, ఆ స్టాండర్డ్ నాకు ఉండాలి, ఆ మైండ్ సెట్ నేను కలిగి ఉండాలి అనువాడే ఆ పొజిషన్లోకి దేవుడు తీసుకురాగలుగుతాడండి. హల్లెలూయా, హల్లెలూయా. In the name of Jesus. And come to the Gospel of John chapter 1. యోహాను సువార్త 1వ అధ్యాయం
వర్స్ 4. ఆయనలో జీవముండెను, ఆ జీవము మనుషులకు వెలుగై ఉండెను. ఆ వెలుగు చీకటిలో ప్రకాశించుచున్నది గాని చీకటి దాన్ని గ్రహింపకుండెను. దేవుని యొద్ద నుండి పంపబడిన ఒక మనుషుడు ఉండెను, అతని పేరు యోహాను. అతని మూలంగా అందరూ విశ్వసించినట్లు అతడు ఆ వెలుగును గూర్చి సాక్ష్యం ఇచ్చుటకు సాక్షిగా వచ్చెను. అతడు ఆ వెలుగై ఉండలేదు కానీ ఆ వెలుగును గూర్చి సాక్ష్యం ఇచ్చుటకు అతడు వచ్చెను. చాలు, యోహాను గురించి మాట్లాడుతున్నాడు. అలాగనే మార్క్స్ వార్త 1:2. ఇదిగో నా దూతను నీకు ముందుగా పంపుచున్నాను, అతడు నీ మార్గము సిద్ధపరచును. ప్రభువు మార్గము సిద్ధపరచుడి, ఆయన త్రోవలు సరళము చేయడని అరణ్యంలో కేక వేయుచున్న వైట్ అరణ్యములో కేక అంటే ఏంటండి? ఇట్స్ నాట్ వాయిస్, ఇట్స్ ఎ సౌండ్. వాయిస్ ఈజ్ డిఫరెంట్ ఫ్రమ్ సౌండ్. ఏయ్ అన్నాను అనుకో, కరెక్ట్ అయ్యరా? ఇది వాయిస్ సౌండా? హల్లెలూయా! ఇది వాయిస్ సౌండా? వాయిస్ అనే దానికి వోకల్స్ ఉంటాయి, సౌండ్కి వోకల్స్ ఉంటాయి. కొంచెం మ్యూజిక్ లాంగ్వేజ్ అర్థమైతే మీకు అర్థమవుతుందండి. హల్లెలూయా, హల్లెలూయా. సో సౌండ్ ఈజ్ డిఫరెంట్ ఫ్రమ్ ద వాయిస్. సో అక్కడ జాన్ ద బాప్టిస్ట్ గురించి యేసుక్రీస్తు ప్రభు యొక్క సువార్తలో ప్రచురించబడుతుంది ఏంటంట, ప్రభువు మార్గము సిద్ధపరచుడి, ఆయన త్రోవలు సరళము చేయుడని అరణ్యములో కేక వేయుచున్న ఒకని శబ్దము. ఇట్స్ ఎ సౌండ్. సో ఆ శబ్దం ఎవరండి? ఆ శబ్దం ఎవరు? ఇట్స్ ఎ జాన్ ద బాప్టిస్ట్. హల్లెలూయా, హల్లెలూయా. వెన్ గాడ్ స్పీక్ టు యూ, దేవుడు బూర ఊదినప్పుడు అది స్వరమా శబ్దమా? చెప్పాలా? అది శబ్దమా స్వరమా? శబ్దం. బూరకి దేర్ ఈజ్ నో వర్డ్స్. హల్లెలూయా. ఒక పియానో వాయిస్తున్నాం, అది మాట్లాడుతుందా శబ్దం చేస్తుందా? శబ్దం చేస్తుంది. దాని ఇంటర్ప్రిటేషన్ చేస్తే వాయిస్ వినిపిస్తా. హల్లెలూయా. అంటే కొన్నిసార్లు దేవుడు ఏం చేస్తాడు? శబ్దం చేస్తాడు, ఆ బూర శబ్దం చేస్తాడు. యోహాన్ ద బాప్టిస్ట్ ఎవరు? శబ్దమై ఉన్నాడంట దేవునికి. హల్లెలూయా, హల్లెలూయా. సో ఇక్కడ అలా కిందికి వస్తూ ఉన్నప్పుడు 8వ వచనంలో, నేను నీళ్ళలో మీకు బాప్తిజం ఇచ్చి తిని కానీ ఆయన పరిశుద్ధాత్మలో మీకు బాప్తిజం ఇచ్చునని చెప్పి ప్రకటించుచూ ఉండెను. రైట్. సో 10th వచనం చదవండి ఒకసారి. వెంటనే ఆయన నీళ్ళలో నుండి ఒడ్డునకు వచ్చుచుండగా ఆకాశము చీల్చబడుటయు పరిశుద్ధాత్మ పావురము వలె తన మీదికి దిగి వచ్చుటయు చూచెను. వైట్. నీళ్ళలో నుండి ఒడ్డునకు వచ్చుచుండగా ఆకాశము చీల్చబడుటయు పరిశుద్ధాత్మ పావురము వలె తన మీదికి దిగువచ్చుటయు చూచెను. సో పరిశుద్ధాత్ముడు ఎలా వస్తున్నాడు? ఏ రూపంలో వస్తున్నాడు? ఒక పావురం రూపంలో దిగివచ్చుట చూచెను. మరియు నీవు నా ప్రియ కుమారుడవు, నీ యందు నేను ఆనందించుచున్నానని ఒక శబ్దము ఆకాశము నుండి. ఒక స్వరమా, ఒక శబ్దమా? చెప్పాలా? శబ్దం. బట్ వెన్ వి ఇంటర్ప్రెట్ ఇట్ బికమ్స్ ద వాయిస్. హల్లెలూయా. సో ఆ శబ్దాన్ని ఎప్పుడైతే ఈ బైబిల్ రాసే ప్రవక్తలు ఉన్నారో ఆ శబ్దాన్ని ఇంటర్ప్రిటేషన్ చేసినప్పుడు అది ఆ వాయిస్గా అక్కడ బైబిల్లో రాశాడు. ఏమని రాశాడు? నీవు నా ప్రియ కుమారుడవు, నీ యందు నేను ఆనందించుచున్నానని ఒక శబ్దము ఆకాశము నుండి వచ్చెను. అంటే ఒక ఉరుము, ఒక థండర్ వాయిస్ అనేది, ఒక థండర్ నుంచి వచ్చే సౌండ్ అనేది యేసు ప్రభు ఎప్పుడైతే బాప్తిజం తీసుకున్నాడో పరిశుద్ధాత్మ పావురం వల్ల వచ్చినప్పుడు ఆ సౌండ్ వచ్చాదంట అండి. ఎప్పుడైతే సౌండ్ వచ్చిందో, యాక్చువల్గా సౌండ్ ఈజ్ నాట్ ద ప్రాఫెట్ జాన్, సౌండ్ ఈజ్ ద ప్రాఫెట్ ఎలైజా. అందుకే యేసు ప్రభు అంటాడు కదా, జాన్ బాప్టిస్ట్ వాస్ ఫిల్డ్ విత్ ద స్పిరిట్ అండ్ ద పవర్ ఆఫ్ ఎలైజా. ఏలియా ఆత్మ శక్తి కలిగిన వాడు యోహాను, బాప్తిజం ఇచ్చే యోహాను. అంటే పరిశుద్ధాత్ముడు యేసుక్రీస్తు మీదికి ఒక్కడే దిగిరాలేదండి, పరిశుద్ధాత్మతో పాటు ఏలియా ఆత్మ కూడా దిగొచ్చాడండి. సేమ్ అక్కడ యేసుక్రీస్తు పైననేమో పరిశుద్ధాత్మ వచ్చాడు, జాన్ మీద ఏలియా ఆత్మ వచ్చాడు. ఇట్ ఈస్ ఏ వాయిస్, నథింగ్ బట్ సౌండ్. ఇట్ ఈజ్ ద డవ్. ఒక పావురము వలె యేసు ప్రభు మీదకి ఏమొచ్చింది?
పరిశుద్ధాత్మ. అదే సిమిలర్ టైంలో యోహాన్ మీదకి ఏమొచ్చింది? ప్రాఫెట్ ఎలైజా వచ్చిన వాడు. యేసుక్రీస్తు ప్రభు వెళ్ళిపోయాడు. అదే శబ్దము ఏదైతే ప్రాఫెట్ ఎలైజా ఉన్నాడో వచ్చిన వాడు వెళ్ళలేదు, ఇంకా భూమి మీద సంచరిస్తున్నాడు. ఈ ఇస్ ద ప్రాఫెట్ ఎలైజా. హల్లెలూయా, హల్లెలూయా. అందుకనే యేసు ప్రభు రాకడలో బూర విడుదలవుతుందంట. ఆ బూర నుంచి వచ్చే శబ్దం ఏంటో తెలుసా? ఇట్స్ ఎ ప్రాఫెట్ ఎలైజా. హల్లెలూయా. సో దేవుని ప్రవక్తలకు హెడ్, ప్రవక్తలకు సోర్స్ ద ప్రాఫెట్ ఎలైజా. ఆ ఒక స్పిరిట్ ఏదైతే ఉందో అది భూమి మీద సంచరిస్తుందంటండి. ద పీపుల్ హూ మేక్ సో మచ్ ఆఫ్ సౌండ్ ఇన్ ద ప్రజెన్స్ ఆఫ్ గాడ్, దే రిసీవ్ ద ప్రాఫెట్ ఎలైజా స్పిరిట్. Hallelujah, hallelujah, hallelujah. Sounds makes you to be vibrate in the spirit. Voices make you to be comfort in the spirit. దేవుని స్వరాన్ని ఎప్పుడైతే ఒక వ్యక్తి వింటాడో, మంచి వర్డ్స్ వింటూ ఉంటాడో వాడు కంఫర్ట్ అవుతాడంట. ఎప్పుడైతే సౌండ్స్ వింటాడో వానికి ఇరిటేషన్ అవుతుందంట. బికాజ్ అతని స్పిరిట్, అతని శరీరము అదే లెవెల్లో ఉండాలని దేవుడు అనుకోవట్లేదండి. అతని స్పిరిట్, అతని శరీరము ఇంకా ఎక్కువ లెవెల్లో ఉండాలనుకుంటున్నాడు. కాబట్టి ఈ సౌండ్ అతనికి ఇంటరప్ట్ చేస్తుందంట. ఈ సౌండ్ అతనికి డిస్టర్బ్ చేస్తుందంట. దేనికి డిస్టర్బెన్సు? ఒక లెవెల్ నుంచి ఇంకో లెవెల్కి వెళ్ళాలని. హల్లెలూయా. నీకన్నా గొప్ప లెవెల్స్లో ఉన్న వ్యక్తి నీతో వచ్చి మాట్లాడాడు అనుకో, ఆయన చెప్పే ప్రతి అక్షరం నీకు అర్థం కాదు. అవునాకా? సో ఫర్ అన్ ఎగ్జాంపుల్, పెద్ద ఇన్ఫ్లుయెన్స్ పీపుల్ ఉంటారు, పెద్ద విజ్డమిక్ పీపుల్ ఉంటారు. వాళ్ళు వచ్చి నీతో మాట్లాడారు అనుకోండి, వాళ్ళ భాష మనకు అర్థం కాదు. వాళ్ళు ఏ లెవెల్లో మాట్లాడుతున్నారని వాళ్ళకి అర్థం కాదు. హల్లెలూయా. ఉదాహరణకి మీకు అర్థం కావడానికి, పాపపు స్త్రీ యేసుప్రభు దగ్గరకు వచ్చి అత్తరు పూస్తుంది. తన ఒక పాదముల పైన ఏం చేస్తుంది? అత్తరు పోస్తుంది. అప్పుడు 12 మంది శిష్యులలో ఒక శిష్యుడు ఉంటాడు, యూదా, రైట్? సో ఆ యూదా ఏం చేస్తాడని ఏమంటాడు? ఈ యొక్క అత్తరు అనవసరంగా యేసుప్రభు పాదముల పైన ఒలకబోస్తున్నావు, మన భాషలో చెప్తున్నాను, రైట్? సో ఆయన అన్నట్టుగా చెప్తున్నాను. సో కనీసము ఈ అత్తరు అమ్మి బీదలకి ఇస్తే బాగుంటుంది, కొంచెం పుణ్యం వస్తుంది. అనవసరంగా యేసుప్రభు పాదాలపై ఎందుకు పోస్తున్నావమ్మా అని మంచి మాట అన్నాడా, చెడు మాట అన్నాడు? మంచి మాటనే అన్నాడు. ఎందుకు పడేస్తున్నావు ఆయన పాదాలపైన? ఆ అత్తర్ని ఎందుకు అన్ని వేల డబ్బులతో నువ్వు కొని ఆ అత్తర్ని ఎందుకు ఆయన మీద ఒలకపోస్తున్నావు? దాన్ని తీసుకొని అమ్మి బీదలకి వచ్చు కదా అన్నప్పుడు యేసుప్రభు ఏమన్నాడు? చాలా బాగా చెప్పారు యూదా గారు అన్నారా? ఏమన్నారు? బీదలు ఎల్లప్పుడూ కానీ నేను ఉండను. ఆయన ఉద్దేశం ఏంటి? గల్లపెట్ట ఎక్కడ ఉంది? ఆ నూనె అమ్మితే గల్లపెట్టెలో ఈమె డబ్బులు వేస్తే ఆ గల్లపెట్టెలోకి నుంచి తీసేటోడు ఈయననేగా. ఆ ఉద్దేశంతో ఏమంటున్నాడు? మీరు అమ్మొచ్చుగా తల్లి, అమ్మి కొంచెం దేవునికి, కొంచెం ఇక బీద వాళ్ళకి వేస్తున్నప్పుడు దేవునికేగా వేసేది. సారీ తీసుకొని నాకు బీద వాళ్ళు ఎక్కువ తెలియదు, మీరే ఇంకా పంచండి అని అంటాం కదా నార్మల్గా చర్చికి ఇచ్చేసిన తర్వాత. సో అలాగనే యూదా ఏం చేశాడు? ఇంటెన్షన్. అక్కడ మంచి మాట పలికినప్పటికీ అతని యొక్క ఇంటెన్షన్ ఏంటి? గల్లపెట్ట ఎంత నిండితే నేను అంత సమృద్ధిగా అవుతా. హల్లెలూయా, హల్లెలూయా. అంటే ఏ వ్యక్తి ఏ లెవెల్లోకి వచ్చి మాట్లాడుతున్నప్పుడు యేసు ప్రభు ఎలా పనిచేశాడు అనేది మనకు తెలియాలా. సో కొంతమంది మీ లైఫ్లో, మీ యొక్క అరౌండ్ సర్కమ్స్టెన్సెస్లో కొంతమంది ప్రజలు నీ దగ్గరకు వచ్చి వేరే లెవెల్స్లో మాట్లాడతారు. బట్ యూ హ్యావ్ టు అండర్స్టాండ్ ఎవ్రీ లెవెల్ ఇన్ ద వరల్డ్. ప్రపంచంలో ఎలాంటి లెవెల్స్ ఉన్నా నువ్వు దాన్ని అర్థం చేసుకోవాలి. స్పిరిచువల్ పీపుల్ హ్యాస్ టు ఐడెంటిఫై ఎవ్రీథింగ్ అండ్ ద నేచర్ ఆఫ్ ద పీపుల్ డిస్క్రిమినేషన్స్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ఒక IAS అండ్ IPS ఆఫీసర్ వచ్చినా మాట్లాడాలి, అమెరికన్స్తో మాట్లాడాలి, పాకిస్తాన్తో మాట్లాడాలి, అరబ్స్తో, ఆ వ్యక్తులతో మాట్లాడాలి. నేను మాట్లాడలేను అనిపిస్తుంది. బట్ గాడ్ అనాయింటెడ్ యూ బ్రదర్ సిస్టర్. గాడ్ అనాయింటెడ్ యూ నాట్ ఫర్ యువర్ కంట్రీ బట్ ఫర్ ద ఎర్త్లీ కంట్రీ. ఈ భూమి సమస్తం పరిపాలించడానికి దేవుడు నిన్ను అభిషేకించాడు. హల్లెలూయా, హల్లెలూయా.
మీ దేశము సరిహద్దుల వరకు వెళ్ళమన్నాడా, భూమి అంతుల వరకు వెళ్ళమన్నాడా? అంటే అభిషేకం ఎక్కడ దాకా వెళ్ళాలా? ఈస్ట్ అన్నారు అనుకో, ఈస్ట్ ఎండ్ చూడాలి నువ్వు. అర్థమవుతుందా? దెర్ ఈజ్ అన్ ఈస్ట్ బట్ దెర్ ఈజ్ నో ఎండ్ అని అంటాం, బట్ యూ హ్యావ్ టు సీ ద ఎండ్ ఆఫ్ ద ఈస్ట్. అలాంటి కనులు గల వారిగా మీరు ఉండుదురు గాక. ఆమేన్, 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 ఇన్ జీసస్ నేమ్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. సో we are anointed to preach the word of God to everyone in the world. సో మన లోకల్ పీపుల్తో మాట్లాడినప్పుడు మనకు కొంచెం గర్వం వస్తుంది. ఎందుకు? వాళ్ళు ఎమ్మెల్యేస్, మినిస్టర్స్ అండ్ సీఎంస్ అండ్ పిఎమ్స్, నథింగ్. Hallelujah. So there are some kind of the people who are anointed truly by God. They are the presidents, they are the ministers, but you are the minister for them. You are the king for those people అండి. హల్లెలూయా. దావీదును ఒక ప్రవక్త వచ్చి అభిషేకించారు. ప్రవక్త అభిషేకించకపోతే దావీదు రాజే కాడండి. ప్రవక్త గొప్పవాడా, రాజు గొప్పవాడా? బట్ రాజు వచ్చినప్పుడు రాజుకి ఎక్కువ రెస్పెక్ట్ ఇస్తున్నారు ఈ జనరేషన్. అందుకనే చెడ్డ తరము వారులారా అంటున్నాడు. హల్లెలూయా. రాజుకు ఎక్కువ రెస్పెక్ట్ ఇస్తాం, ప్రాఫిట్స్కి తక్కువ రెస్పెక్ట్ ఇస్తాం. ప్రాఫిట్ మనోడా కాదు, ఆయన దేవుని మనిషి అండి. ఈ బిలాంగింగ్ టు ద హెవెన్లీ కింగ్డమ్స్, నాట్ యువర్ కింగ్డమ్, నాట్ యువర్ థిన్ కింగ్డమ్స్. చిన్న మైండ్లో ఉన్న కింగ్డమ్స్లో ఆ ప్రవక్త లేదండి. ఈ బిలాంగింగ్ టు ద హైయెస్ట్ డైమెన్షన్ ఆఫ్ గాడ్ ఇన్ ద నేమ్ ఆఫ్ జీసస్. హల్లెలూయా, హల్లెలూయా. సో మన మైండ్ సెట్ ఏ విధంగా ఉండాలంటే, ఒకరు వచ్చి నేను ఎప్పుడైతే బాగా గ్రేట్ అని అంటున్నారో వెంటనే రెస్పాండ్ అయ్యి కుక్కలాగా మనం అలా చేయొద్దు. కానీ దేవుని ఒక నీతిమంతులలాగా ప్రతి దానికి రెస్పాండ్ కాకుండా దేవుని సంబంధమైన శబ్దానికే మనం రెస్పాండ్ అవ్వాలండి. హల్లెలూయా. సిస్టర్, మీరు చాలా గ్రేట్ బికాస్ మీరు చాలా బాగా మాట్లాడుతున్నారు, వాక్చాతుర్యం మీకు చాలా ఉంది అని అన్నారనుకో, చెప్పండి సిస్టర్ మీరు చాలా గ్రేట్ అండి అన్న, చాలా గ్రేట్, చాలా అదే మీరు చాలా బాగున్నారు అన్నారు అనుకో, ఇట్స్ ఫినిష్డ్. అంటే ఆ వాయిస్, ఆ శబ్దాన్ని ఎప్పుడైతే మనం వింటామో మనం కింది స్థాయికి వెళ్ళిపోతూనే ఉంటామని. హల్లెలూయా, హల్లెలూయా. కుక్కలు చాలా మొరుగుతాయి రోళ్ళ మీద. ప్రతి దానికి రెస్పాండ్ అవుతూ పోతున్నాం అనుకో, కుక్కలు పట్టేటోడు వచ్చిండ్రా అని అంటారా అనరా? ప్రతి దానికి రెస్పాండ్ అయ్యి దాని దగ్గరకు పోయి మాట్లాడి ఇట్లెందుకు అరుస్తున్నావు, అట్లెందుకు అరుస్తున్నావు, దాన్ని పట్టుకొని లాలించి అన్ని కుక్కలకు అలా చేసుకుంటూ పోయినామనుకో, రోళ్ళ మీద ఉన్న కుక్కలకు ఏమంటారు మనల్ని? కుక్కలను పట్టేటోడు వచ్చిండ్రా అని అంటారు. అలా దేర్ ఆర్ సమ్ కైండ్ ఆఫ్ వాయిస్ అండ్ నాయిసెస్ ఇన్ అవర్ స్పిరిచువల్ రెలమ్స్. అలా కొంతమంది మన పరిసరాల్లో అనేక మాటలు మీ మీద చెడ్డ మాటలు పలుకుతారంట. అవన్నీ ఎప్పుడైతే మనం వింటామో, డోంట్ బీ రెస్పాండెడ్ టు దోస్ స్పిరిట్స్ అండ్ దోస్ వాయిసెస్. అలాంటి శబ్దాలకు ఎవడైతే రెస్పాండ్ అవ్వడో దే రెస్పాండ్ టు ద వాయిస్ ఆఫ్ గాడ్. ఈ శబ్దాలకు రెస్పాండ్ అయ్యి ఆ శబ్దం ఏమి వింటామండి? రెండు చెవులు దేవుడు ఎందుకు ఇచ్చాడంటే, ఒకటి సాతాన్ని వినడానికంటే ఒకటి దేవుని వినడానికి. అర్థమవుతుందా? మరి సాతాన్ చెవు ఏదో దేవుని చెవు ఏదో నువ్వే డిసైడ్ చేసుకో. ఏది సాతాన్ చెవు? ఏది ఎడమదా కుడిదా? హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. Blessed your ears. You have ability to hear the voice of God. దేవుడు మీ ఇయర్స్ అన్నాడండి, ఇయర్ అనలే. You have a capacity to hear the voice of the Holy Spirit. Hallelujah, hallelujah. So the prophet Elijah is hovering in the place of earth. ఈ భూమి మీద ఆయన ఆత్మ అల్లాడుతుందంటండి. Even not the spirit of prophet but the mantle of the prophet. దేవుడు అభిషేకించిన ప్రవక్త యొక్క దుప్పటి ఏదైతుందో అది ఎలీషా మీద ప్రవక్త వేయలేదు. ఏలియా ఎలీషా మీద వేయలేదు. ఏలియా ఎక్కడేశాడు ఆ దుప్పటి? కింద పడేశాడు. బాగా గుర్తుపెట్టుకోండి, వాక్యంలో ఎలీషా మీద దుప్పటి పడలేదు. ఎక్కడ పడింది ఆ దుప్పటి? గ్రౌండ్ వాజ్ అనాయింటెడ్. mantle touches the ground. The blood of Jesus touches the ground. సో చాలామంది ఇలా ఉండి మ్యాంటిల్ని సర్చ్ చేస్తున్నారంట. డోంట్ సర్చ్ ద మ్యాంటిల్స్ బై లిఫ్టింగ్ అప్ యువర్ హెడ్,
బట్ సచ్ ద మ్యాంటిల్స్ బై బౌయింగ్ యువర్ హెడ్. ఎందుకు? కింద ఉందండి. అందుకే తగ్గించుకున్న వాడు దేవుని సమ్ముఖం మందు హెచ్చించబడతాడంట. హల్లెలూయా, హల్లెలూయా. ప్రాఫెట్ ఎలీషా ఆ మ్యాంటిల్ని ఇలా తీసుకోలేదు, ఆ పవర్ఫుల్ మ్యాంటిల్ని ఇలా వంగి తీసుకున్నాడు. దేవుడు ఎప్పుడు కూడా దాన్ని పైగా ఉంచాడండి. యూ హ్యావ్ టు నో దట్ ద వాల్యూ అండ్ ద పవర్ ఆఫ్ ద మ్యాంటిల్ ఆఫ్ ద ప్రాఫెట్. ఎలీషా ఏం చేశాడు? గ్యాస్ మీద కప్పాడా? ఆ ఎలీషా కూడా గ్రౌండ్ మీదనే వేసేసాడు. ఆ గ్రౌండ్ మీద ఉన్న మ్యాంటిల్ ఎవరు తీసుకుంటారని ఎదురు చూస్తుంది. ఇఫ్ యూ హ్యావ్ ఎ డిజైర్ అండ్ ద ఇన్ఫర్మేషన్, దట్స్ ద వన్ యూ ఈస్ గోయింగ్ టు టేక్ ఇట్ ఇన్ ద నేమ్ ఆఫ్ జీసస్. మీరు అది తీసుకునేలాగా నేను ప్రార్థించబోతున్నాను ఇన్ ద మైటీ నేమ్ ఆఫ్ జీసస్. హల్లెలూయా, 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 హల్లెలూయా. You are expecting the mantles from the prophet, but the mantles are not upon the prophets, but it is on the ground. నువ్వు హంబుల్తో లేకపోతే దీన మనస్సుతో దేవుని దగ్గరికి వచ్చి, యేసయ్యా నీ శక్తిని నాకు కావాలా, నీ ఒక ప్రవచన వరం నాకు కావాలి, నీ ఒక ఆత్మ సంబంధమైన క్రియలు నేను చూడాలి అన్నప్పుడల్లా దేవుడు ఎక్కడ చూపిస్తాడో తెలుసా? నీ ఫౌండేషన్ చూపిస్తాడంట. ఎక్కడ చూపిస్తాడు? నీ పాస్ట్ లైఫ్లో పనికిరానులాగా రోళ్ళ మీద తిరుగుతూ ఉన్న సమయంలో దేవుడు పట్టుకొని గొప్పగా చేసిన సమయం మర్చిపోయి అది మర్చిపోయి ఇది మర్చిపోయి, దేవా నేను ఇంకెదగాలని ఆ గర్వము అహంకారం దేవునికి నచ్చదండి. హల్లెలూయా. నీ పాస్ట్ లైఫ్లోనే మ్యాంటిల్స్ ఉన్నాయి. The mantles are hidden in your past life. You have to go in the past life and learn to do and learn to receive in the name of Jesus. Hallelujah, hallelujah. So మనం యేసు ప్రభును నమ్మక ముందు ఎలా ఉన్నాం ఒక్కసారి ఆలోచించుకో. జస్ట్ రిమెంబర్ యువర్ మైండ్. ఒక్కొక్కని చేతిలో యూత్ సిగరెట్లు ఉంటాయి. మందు బాటిల్ ఫుల్గా తాగి పాటికి ఏ వైఫ్ని కొడుతుండేనో. Wives are blessed today not because of the husbands, but because of Jesus. Hallelujah, hallelujah. These are the truthfuls. Amen, amen. ఒక్కసారి గుర్తు తెచ్చుకోండి. జస్ట్ 1 సెకండ్. నీ దీనస్థితిని గుర్తు తెచ్చుకోండి, నీ పాపపు స్థితిని గుర్తు తెచ్చుకోండి. నీకు అర్థమవుతుంది ఎలా ఉంది నీ లైఫ్ అనేది. If God was not catched you, if God was not take you into his dimension, you shall be deviated from your dimensions అండి. హల్లెలూయా. గుర్తు తెచ్చుకుంటున్నారా? నీ మొదటి ప్రేమ ఎవరితో? ఎస్, ఆఫ్ కోర్స్, యా. సో యువర్ ఫస్ట్ లవ్ ఎక్కడుంది? ప్రకటన గ్రంథంలో. రిమెంబర్ యువర్ ఫస్ట్ లవ్. ఆ ఫస్ట్ లవ్ విత్ జీసస్. దానికి ముందు ఆ లవ్ ఇంకో వ్యక్తితో ఉన్నది. ఒకవేళ అదే వ్యక్తితో మన జర్నీ ఒకవేళ ఇప్పుడు అలాగే ఉన్నట్లయితే మన లైఫ్ ఎక్కడికి వెళ్తుంది? హల్లెలూయా. ఈరోజు నమ్ముతున్నారా యేసు ప్రభు నన్ను రక్షించాడని? నమ్ముతున్నారా? చర్చికి రావడం వల్ల ఏం జరగట్లేదు పక్కన పెట్టండి. మీ కొడుకు మాడుతున్నాడండి. తాగుడు మానేస్తాడు, వ్యభిచారం మానేస్తాడు, పనికిరాని వ్యసనాలు మానేస్తాడు. నేను పాపం చేయాలని లేదు కానీ చేస్తున్నా. ఇంకెందుకుంది అలా మైండ్ సెట్? దేవుని సరిగా ఆరాధించలేకపోతున్నావు, నీకు ఇంట్రెస్ట్ సరిగా రాలేకపోతుంది. ఒకవేళ దేవుని ఆత్మ నిన్ను తాకినప్పుడు ఏం జరుగుతుందండి? యువర్ మైండ్ ఈజ్ ట్రాన్స్ఫిగర్డ్. అప్పుడు పాపం చేయాలనే ఆలోచన నీలో పుట్టదంట. ఎందుకో తెలుసా? సాతానుకు అర్థమవుతుంది వీడు పాపముతో లొంగడు అని. హల్లెలూయా. అంటే నువ్వు ఏ లెవెల్స్లోకి వెళ్తున్నావు? ఇంకా పాపముతో నువ్వు నశించిపోవు అనే లెవెల్లోకి ఎప్పుడైతే వెళ్తావో సాతాను మిమ్మల్ని ఏం చేయలేకపోతాడంటండి. ఆ లెవెల్లో అపోస్టల్ పౌలు ఉన్నాడు. అదే లెవెల్ ఆఫ్ గ్రేస్ మీ అందరిపైన విడుదలవునుగాక. హల్లెలూయా, హల్లెలూయా. మిమ్మల్ని శోధించడానికి కొంతమంది బయలుదేరున్నారు. వాళ్ళను పసికట్టి గ్రహించువారు దేవుని సమ్ముఖమందున్న వ్యక్తులండి ఈరోజు. హల్లెలూయా. అలాంటి శోధన మీకు ఇచ్చి చూద్దాం మీరు చేయగలుగుతారా, మీరు ప్రార్థన చేస్తారు బరాబర్ చేస్తారా అని అంత ర్యాష్ బిహేవియర్తో వాళ్ళ పరిసరాలు సర్దికేలాగా కొంతమంది ఉన్నారు మీ యొక్క చుట్టూ పరిసరాల్లో. హల్లెలూయా. అలాంటి వాళ్ళని దగ్గరకు వస్తారు, మీరేమో నా దగ్గరకు వస్తారు. ప్రాఫెట్ వాడు ఛాలెంజ్ చేశాడు,
చూపిద్దాం మన తడాకేందో, సంఘం శక్తి ఏందో చూపిద్దాం. ఆహా అంటే ఎవడో రెచ్చగొట్టేది మనం చేయాలా? అంటే మనలో ఒకడు పుట్టించేంత వరకు ఏం రెస్పాండ్ కాదా? మనం అద్భుతం చేయాలంటే ఒకడు పుట్టించాలా? అవసరం లేదు. దేవుని వాక్యం మనలో అద్భుతం చేయడానికి ఆ ప్రేరేపణ పుట్టిస్తారు. ఎవడో పుట్టిస్తే మనలో పుట్టదండి. హల్లెలూయా, హల్లెలూయా. ఎవడొచ్చి తిడుతున్నాడు వానికి చూపిద్దాం. ఏంది చూపించేది? వాట్ యు కెన్ సీ, వాట్ యు కెన్ షో, నథింగ్ అండి. ఇంకా కుదిరితే దేవుడు వాని ద్వారానే నీకు చూపిస్తాడు. సమ్టైమ్స్ గాడ్ యూజెస్ ద ఎనిమీ టు మేక్ యూ హంబుల్. హల్లెలూయా. దేవుడు శత్రువుని వాడుకొని నిన్ను ఇంకా విరగొడతాడు. ఆ పొజిషన్ నాకు రావద్దంటే ఎవ్వని చూసుకోనయ్యా, నిన్నే చూసుకుంటాను. ఆ ఫోకస్ మైండ్తో మీరుండు లాగున దేవుడు మిమ్మల్ని దీవించును గాక. హల్లెలూయా, హల్లెలూయా. So today anointing is to listen the voice and noise and sounds of the Lord Jesus Christ. దేవుని నుంచి వచ్చే శబ్దము మీరు వినులాగున మీ చెవులు తెరవబడును గాక. In the name of Jesus the Christ of Nazareth. Hallelujah, hallelujah. You hear the voice of wind, but it is the sound. ఆ గాలి శబ్దాన్ని వింటున్నావండి. ఆ గాలి ఏం మాట్లాడుతుందో నీకు తెలియదు, బికాస్ గాలికి వాయిస్ లేదు, శబ్దం మాత్రమే ఉందండి. హల్లెలూయా. There are some kind of sounds in the heaven. ఆ వినాలన్నీ దేవుడు ఆశపడుతున్నాడు ఈరోజు. మీ చెవులు అవి విన్నాయనుకో, మీ మనస్సులో పనికిరాని ఆలోచనలన్నీ ఉంటాయి కదా, అవన్నీ ఒకే సెకండ్లో భస్మం అయిపోతాయి అంటాను. ఎవ్రీథింగ్ షల్ బి డిమోనలైజ్డ్. ఎలా? ఒక్క వాయిస్ కాదు, ఒక సౌండ్ వింటే. హల్లెలూయా. ఒక కేక, గాడ్ నుంచి వచ్చే ఆ సౌండ్ ఎప్పుడైతే ఒక మానవుడు వింటాడో పనికిరాని ఆలోచనలన్నీ చచ్చిపోతాయంట. మనం మెల్లగా యేసయ్యా స్తోత్రం ప్రార్థన చేసుకుంటూ వింటే అది రాదండి. కీప్ ఫోకస్. హల్లెలూయా. కీప్ ఫోకస్ ఆన్ వాట్ యు ఆర్ సీకింగ్ ఇన్ ద స్పిరిట్, ఇన్ ద నేమ్ ఆఫ్ జీసస్ క్రైస్ట్. హల్లెలూయా. ప్రతి దానికి ప్రిపరేషన్ అవ్వాలండి. ఫర్ అన్ ఎగ్జాంపుల్, పెళ్ళిళ్ళైన వాళ్ళు చాలామంది ఉన్నారు కాబట్టి చెప్పాల్సి వస్తుంది. ఎప్పుడైతే మ్యారేజ్ చూస్తారో, ఒక సంబంధం కుదిరింది అనుకోండి, మీ పాత లైఫ్లో పెద్ద పెద్ద మనుషులు ఉంటే పాత లైఫ్ని ఒకసారి జ్ఞాపకం చేసుకోండి నేను చెప్పేదాన్ని బట్టి. సో ఎప్పుడైతే మీకు సంబంధం కుదిరింది, నేను పెళ్ళి అయింది అనట్లేదు, అప్పటికి సంబంధం కుదిరింది అనుకోండి, నీ ఆలోచన ఎలా వస్తాయి అప్పుడు? ఇమాజినేషన్స్. అమ్మో ఎవరు సపోర్ట్ చేస్తారు అంటే అందరూ సుఖమైన వాళ్ళు కాదు. మ్యాక్సిమం ఎవ్రీ వన్ హ్యాస్ దట్ కైండ్ ఆఫ్ ఇమాజినేషన్స్. నేను ఎప్పుడు కాల్ చేయాలో, ఎప్పుడు ఏది మాట్లాడతాడో అని ఈమె, ఆయననేమో నా గురించి ఏమనుకుంటుందో, నేను ఎట్లుంటే బాగుంటుందో అని సమస్తం యొక్క అప్పుడు గుర్తుకు రాడు. ఆ టైంలో అర్థమవుతుందా? అప్పుడు గుర్తుకు రాడు. ఎవడు గుర్తుకు వస్తాడు? భర్త, కాబోయే భర్త కాదు. అంటే ప్రిపరేషన్ ఫర్ యూ, ఫర్ సంథింగ్. అంటే ఒక దానికి ప్రిపరేషన్ ఎలా వస్తుంది? నీ మైండ్లో ఇమాజినేషన్స్ హాస్ బీన్ క్రియేటెడ్. థాట్స్ అనేటివి ఆటోమేటిక్ వస్తున్నాయి. నేను పెళ్లి చేసుకోబోతున్న అమ్మాయిని, సో అమ్మాయి గురించిన సమస్త ఆలోచనలు అవి నిజమా అబద్ధమా పక్కన పెడితే వస్తూనే ఉంటాయి. ఇట్ ఈస్ లైక్ ఎ ప్రొడ్యూసింగ్ సంథింగ్ ఫ్రమ్ యువర్ మైండ్. సో అది ఎలా జరుగుతుందంటే నీకున్న ఇష్టాన్ని బట్టి అది జరుగుతుందండి. అదే ఇష్టం దేవునిపై పెడితే నీ మనస్సు దేవుని మనస్సుగా మార్చబడుతుంది, నీ మాట దేవుని మాటగా మార్చబడుతుంది. హల్లెలూయా, హల్లెలూయా. జీసస్ ఈస్ గోయింగ్ టు కమ్. అవునా కాదా? ఆయన వచ్చి మిమ్మల్ని వివాహం చేసుకోబోతున్నాడు. ఆయన వచ్చి నేను వివాహం చేసుకోబోతున్నాడు. ఆల్రెడీ ఎంగేజ్మెంట్ ఫిక్స్ అయిపోయింది మీతో. ఇప్పుడు మీరేం చేయాలా? అందరికి అనుభవాలు ఉన్నాయి కదండి, నాలాంటి వాడికి అంటే ఉండే. అయినా దేవుని వాక్యం ద్వారా మీకు చెప్తున్నాను. పౌలు భార్య గురించే ఎక్కువ మాట్లాడాడు, ఎందుకంటే పెళ్లి చేసుకోలేదు కనుక. పెళ్లి చేసుకుంటాడు సైలెంట్ ఉంటాడు. అవునా కాదా? పెళ్లి చేసుకున్నాడు ఎలా ఉంటాడు? ఏం మాట్లాడినా ఇంకెలంగా భార్య తర్వాత ఇంటికి నీ పని చెప్తాను. పౌలుకు స్వేచ్ఛ ఉంది, అందుకే ఎక్కువగా స్క్రిప్చర్స్ ఎవరు మాట్లాడారు వివాహం గురించి? అపోస్టల్ అయిన పౌలు. హల్లెలూయా. సో ఆ సమయంలో ఎప్పుడైతే ఎంగేజ్మెంట్ లైక్ జరిగిందో ఆ టైంలో ఎలా ఉంటారండి? ఇమాజినేషన్స్ అన్నీ వస్తూ ఉంటాయి. లేకపోతే ఎలా చేద్దాం, ఏం చేద్దాం, ప్రిపరేషన్ ఎవ్రీథింగ్ ఫర్ ద మ్యారేజ్.
మ్యారేజ్ కోసం అన్ని ప్రిపరేషన్స్ అవుతూ ఉంటాయి. నీ మైండ్ ప్రిపేర్ అవుతుంది, నీ బాడీ ప్రిపేర్ అవుతుంది, నీ ఫీలింగ్స్ ప్రిపేర్ అవుతాయి, నీ బాడీ పార్ట్స్ ప్రిపేర్ అవుతాయి, నీ సైట్ ప్రిపేర్ అవుతుంది. ఎవ్రీథింగ్ ఆఫ్ బిలాంగింగ్ టు యూ హ్యాస్ బీన్ ప్రిపేర్డ్ ఫర్ ద మ్యారేజ్. ఇన్ ద సిమిలర్ వే యేసుప్రభు మిమ్మల్ని వివాహం చేసుకోబోతున్నాడు. మీరు ఇంకెంత ప్రిపేర్ అయి ఉండాలండి? మీ మైండ్ ప్రిపేర్ అయి ఉండాలి. దేని విషయంలో? ఆ యేసయ్య వివాహం చేసుకోబోతున్నాడు అనే విషయానికి. హల్లెలూయా, హల్లెలూయా. He is the spiritual husband for everyone according to the word of God. దాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేయండి. హల్లెలూయా. మీ మనస్సు ఆయన మనస్సులాగా ఉండటం కోసం దేవుడు ఈరోజు మీకు ఆ వాక్ శక్తిని అనుగ్రహిస్తున్నారు. కెన్ యూ పీపుల్ రిసీవ్ సంథింగ్ ఫ్రమ్ గాడ్ టుడే? ఏదో ఒకటి గాడ్ రిసీవ్ చేసుకుంటున్నారా? ఆర్ యూ పీపుల్ రిసీవింగ్ సంథింగ్ ఫ్రమ్ ద హోలీ స్పిరిట్? హల్లెలూయా, హల్లెలూయా. జస్ట్ గివ్ బిగ్ క్లాప్స్ టు జీసస్. పెళ్లి చూపులకు వచ్చేసాడు యేసుప్రభు, అయిపోయింది. ఇప్పుడు వచ్చేది డైరెక్ట్ ఎక్కడ? మ్యారేజ్లోనే కలుసుకోవాలి మీరు. దయచేసి విజిటర్స్గా రాకండి. విందు ఉందని కూడా అక్కడ మనకి యేసుప్రభు వారు చెప్పారా లేదా? దట్స్ ద సిమ్టమ్ ఆఫ్ ఎ మ్యారేజ్, బ్రదర్స్ సిస్టర్స్. మ్యారేజ్ ఈజ్ ఆనరబుల్ ఇన్ ఆల్ థింగ్స్. దట్స్ ద సైన్ దట్ గాడ్ ఈస్ డూయింగ్ సంథింగ్ ఇన్ ద స్పిరిట్. హల్లెలూయా. ఎందుకు మ్యారేజ్ తీస్తున్నాడు యేసుప్రభు అంటే ఆ ప్రియతత్వాన్ని మానవునికి అర్థమైంది కనుక ఆ లెవెల్లోనే యేసుప్రభు మాట్లాడుతున్నాడంట. సో ఆ ప్రియతత్వం పక్కన పెట్టి ఆ మనుషుడు దైవికంగా వెతుకుతే దేవుడు దైవికంగానే పనిచేస్తాడు. ఎందుకు మ్యారేజ్ లెవెల్లోకి వచ్చి నేను నీ భర్తగా నేను వివాహం చేసుకోబోతున్నా అంటున్నాడు? ఎందుకంటే మనం దాంట్లో ఎక్కువగా ఉన్నామంట. మన ఆలోచన, మన విధానం, మన యొక్క విధి విధానాలు అన్నీ కూడా దాంట్లో ఎక్కువగా పనిచేయటం వల్ల దేవుడు ఆ స్థలానికే వచ్చి మీతో మాట్లాడుతున్నాడంట. సో గాడ్ ఈజ్ కేమ్ ఇన్ టు యువర్ లెవెల్ టు స్పీక్ టు యూ. హల్లెలూయా, హల్లెలూయా. దేవుడు అక్కడి నుండి ఒక స్వరాన్ని రిలీజ్ చేసినప్పుడు నీకు పడుకున్నప్పుడు కలలు వస్తున్నాయి. ఆ కలలు వాస్తవానికి దేవుడు ఇవ్వట్లేదు, దేవుడు మాట్లాడుతున్నాడు. బట్ నీ దగ్గరికి వచ్చేసరికి ఎలా మార్చబడుతున్నాయి? కలలుగా మార్చబడుతున్నాయి. హల్లెలూయా. యాక్చువల్గా వాయిస్ ఆఫ్ గాడ్ అనేది ఆయన లెవెల్ని బట్టి వాయిసే, బట్ నీ లెవెల్కి వస్తే అది కళ. మరి ఆయన లెవెల్లో ఆయన లెవెల్లో ఉంటే ఏమవుతుంది? వాయిస్ వినిపిస్తుంది. ఈ కళలు, ఇన్స్పిరేషన్స్, ఈ ఆలోచనలు, ఒక వాగ్దానం చదువుకొని ఈ దేవుడు నాకు వాగ్దానం ఇచ్చాడనేది, ఇవన్నీ వేరు. డైరెక్ట్గా ఆయన నుంచి స్వరం వినటం వేరండి. ఈరోజు ఆ ప్రొఫెటిక్ గ్రేస్ మీ అందరికీ రిలీజ్ అవును గాక. ఆమేన్. జస్ట్ గివ్ బిగ్ క్లాప్స్ టు జీసస్. సెలబ్రేట్ ద లార్డ్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. అందరికి వాక్యం అర్థమైందా? అందరికి అర్థమైందా? సో కొంతమంది ఎలా వస్తారు మీ చోటుకి? మిమ్మల్ని శోధించటానికి వస్తారు. అసూయ పడే వాళ్ళు అసూయ పడుతూనే ఉంటారు. మిమ్మల్ని తిట్టేవాడు తిడుతూనే ఉంటాడు. వాడు తిట్టాడని మీరు తిట్టారనుకో, ఇద్దరే. హల్లెలూయా. నీ లెవెల్ నీకే ఉండాలండి. నువ్వు ఎవరో వాళ్ళవై ఉండాలి. యేసుప్రభు ఏంటో ఆయన. ఒకడు తిట్టాడని ఈయన తిట్టడం కాదు, ఒకడు అలా చేశాడని అలా చేయడం కాదు. దాని తగ్గట్టు కౌంటర్ చేశాడు తప్ప, ఆయన లెవెల్లోకి వెళ్ళి ఆయనతో మాట్లాడాడు తప్ప ఆయన లాగా చేయలేదు. పరిసెలు సర్దుకేలాగా చేశాడు యేసుప్రభు? చేయలేదు. బట్ వాళ్ళ లెవెల్లోకి వెళ్ళి వాళ్ళ కౌంటర్గా యేసుప్రభు మాట్లాడాడు. ఈరోజు ఆ విజ్డమ్ కోసం ప్రార్థన చేద్దామా అండి?